Which is that movie of yours you feel like, okay, I don't want to watch it? My first film. Gangotri. Yeah. First film I think was should I have taken care of my looks better. Second film was Arya. From Arya I'm not scared. నాకు రామ్ చరణ్ నా బిడ్డ ఎంతో, అల్లు అర్జున్ బన్నీ కూడా నాకు అంతా. చాలా కష్టపడి పనిచేసే హీరో అని మనందరికీ తెలిసిన విషయం. ముందుగా పనిచేస్తుంటాను, అంత వర్క్లో కష్టపడి నేను ఇప్పుడు చూడాలి. బాగా కష్టపడతాను. One word about Allu Arjun అంటే నేను హార్డ్ వర్క్ అని చెప్తాను. How does this man do something which is absolutely impossible for anybody else? Allu Arjun garu aithe hard work abba. He's so passionate. Allu Arjun is like a very, very, very dedicated actor. Very dedicated actor, sincere actor, passionate actor. He's too sweet, he's too wonderful, and he's extremely talented. Energetic, strong, inspiring. It's wonderful talent which grew film by film and matured film by film and was known for his energy. I like Allu Arjun very much. Yeah, he's my favorite. Very good friend of mine. Stylish star Allu Arjun. Mallu Arjun. TikTok star Allu Arjun. Google most searched Allu Arjun. The stylish youth icon of South India. And my hero Allu Arjun. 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 ఒక పర్సనల్ ఇన్సిడెంట్ జరిగింది నాకు. సో దట్స్ లైక్ వన్ ఆఫ్ మై బిగ్గెస్ట్ టర్నింగ్ పాయింట్స్ అనమాట. బద్రీనాథ్ సినిమా అప్పుడు ఒక షోల్డర్ ఇంజురీ అయింది. అంతకుముందు నాకు దేశముద్రప్పుడు షోల్డర్ ఇంజురీ అయింది. వెళ్ళి చిన్న ఇన్సెషన్ అనమాట, అంటే ఓపెన్ చేయకుండా సర్జరీ చేస్తారు కదా, ఐ థింక్ ఇట్స్ కాల్డ్ లాప్రోస్కోపీ సంథింగ్. దే వోంట్ ఓపెన్ ఇట్. చిన్న సర్జరీ చేశారు, నాట్ చేశారు, ఫిక్స్ చేశారు, అయిపోయింది. అండ్ ఆఫ్టర్ బద్రీనాథ్ అది చిన్న షోల్డర్ మళ్ళీ పెయిన్ వస్తే మళ్ళీ ఆస్ట్రేలియా వెళ్ళాము. అదే సర్జరీ అనుకుని వెళ్తే డాక్టర్ సైడ్ నో, ఈసారి ఆ సర్జరీ కాదు, ఈసారి లోపల చాలా పెద్ద ఇంజరీ అయింది, సో హ్యావ్ టు కట్ ఫ్రమ్ హియర్ టు హియర్. అండ్ కట్ అని వెంటనే నాకు అర్థం కాదా, రికవరీ అన్నాలు పడుతుంది, ఎందుకంటే యూ హ్యావ్ టు షూట్ ఫర్ జులై మూవీ అనమాట. సో కట్ చేస్తే అన్నాలు పడుతుంది సార్ అని అడిగారు. బట్ 6 to 8 months అని చాలా కేర్గా అనిసాడు. షూటింగ్ అవుతుంది సార్ 6 to 8 months. కెన్ ఐ పోస్ట్పోన్ ఇట్ అంటే సార్ నో పోస్ట్పోన్ చేయడం లేదు, యూ హ్యావ్ టు డూ ద సర్జరీ అని చెప్పి. అండ్ ఐ కుడెంట్ డాన్స్. Where do you get that drive? No, అప్పుడు ఆడను ఇంకా మన మోటివేషన్ ఏది వస్తుంది. ఫ్యాన్స్ మీరే మా బలం. ఎవరికైనా ఫ్యాన్స్ ఉంటారు, నాకు మాత్రం ఆర్మీ ఉంది. మీకోసమే స్టెప్పులు వేస్తాను, నా నడు ఓడిపోయినా, నా ఖాళీ పైన. అది సినిమాకి ఎంత ఉపయోగం నాకు సెకండరీ. ఫస్ట్ డే వచ్చిన ఫ్యాన్స్ మాత్రం చొక్కా ఎగరేసుకుంటూ బయటికి వెళ్ళిపోవాలని నా ఫీలింగ్. ఐ లవ్ యూ గైస్. இப்படிங்க இப்படி டான்ஸ் ஆடுறீங்க? అయ్యో உங்க டான்ஸ்க்குன்னு ஒரு பெரிய ரசிகர் கூட்டமே இருக்கு. సంథింగ్ కంప్లీట్ అవ్వట్లేదు. కంప్లీట్ అవ్వలేదా? నేను చూపిస్తాను. మాస్ రేస్తు గుర్రాన్ని గమ్మునుండవా. కేరళ వాళ్ళకి మన తెలుగు వాళ్ళకన్నా అల్లు అర్జున్ అంటే ఇష్టం అక్కడ. ఐఎమ్ నాట్ అల్లు అర్జున్, ఐఎమ్ మల్లు అర్జున్. You guys call him Mallu Arjun? Mallu Arjun. Mallu Arjun. మల్లు అర్జున్ అల్లు అర్జున్ Every Malayali loves you. The Malayali young audience just loves you. Really showed so much of love on me. I wholeheartedly thank all my Malayali fans for giving me that special thing that no other Telugu actor has. Pushpa. That's the beginning.